হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। কিতা খবর সবর, আছইন নি বালা? আজকে আমরা আইছি শুটিংগো। তো বর্তমানে সারা ঘরর ভিতরে বারে কেউ নাই, একমাত্র মুহিত ভাই আছইন, আর আমরার সেট আপ উট আপ অতা অখানো রাখা। তো আমরা কিছু শ্যুট কমপ্লিট করছি, আর বাকি কিছু শট লইতাম। আমরার অভিনেতা কিছু দুই একজন করে রইছইন, তো তান তানর বার চাইয়া তাইন তাইন আইতা, আর আমরা শ্যুট লইতাম। আমরা অপেক্ষাত আছি, মোটামুটি একটু নাস্তা করিয়া আর লাগি যিতাম আমরা আবার শুটিংগো। কিছু সিন লইয়া আইয়া আমরা রেস্টো আছি। তো মুহিত ভাই, কও চাইন দর্শক অকলরে কিচ্ছু। দর্শক, আইলাম শুটিংগো। আজকে গরমও খুব লাগের, তো আইয়া খুব গরম লাগের। এক জাগাত বইছি আমরা অখন নাস্তার সময়, আর চেষ্টা করমু মানে খুব তাড়াতাড়ি শেষ করার লাগি, কিন্তু পারিয়ার না, দিন বাট্টি তো খাবার দেওয়া যায় না। আর বাদ বাকি পরে কইমু, আর বাকি আছইন এরা মাতিবা, পরে মাতিমু আল্লায় দিলে। আসসালামু আলাইকুম ভিউয়ার্স। তো আইজ আমি অউ মাত্র আইছি শুটিংগো, তাইন তাইন সকালে বার অইয়া আইছইন, আমিও সকালে বার অইছি, কিন্তু আল্লার হুকুম অইছে না শুটিংগো সকাল সকাল আবার। তো জরুরি একটা কাম পড়ি গেছলো, অউ মাত্র আইয়া শুটিংগো তান লগে যোগ দিলাম। আসসালামু আলাইকুম। সো, মাত অইছে গিয়া, কালকে আপনারা কমেন্ট করছইন, আমি একটা রিপ্লাই করছি কমেন্টো। কইছলাম আজকের ব্লগো আমরা কইমু। তো আমি চাইয়ার অউ বিষয়ে কিছু মাততাম। এই আপনারা একজনে কমেন্ট করি কইছইন যে আমরার জবান ঠিক নাই, মানে আমরার যেখান কই এখান করতে পারি না। আল্লার হুকুম অয় না, তাইলে করতে পারি না। তাছাড়া দুই তিনটা প্রশ্ন করছইন যে ভাইয়ে, আমরা Q&A video second part কিতার লাগি দিলাম না। আর আরেকটা প্রশ্ন করছইন, আমরা নয়া ক্যামেরা দিয়া শ্যুট কিতার লাগি করলাম না, কইছি শ্যুট করমু। আরেকটা প্রশ্ন করছইন ভাইয়ে, আমরা অফিস দেখাইতাম কইছি, কিন্তু কিতার লাগি দেখাইলাম না। সো, লাস্ট থাকি শুরু করি। আমরার অফিস এখনো কাম চলের, এখনো কাম মানে শেষ অইযিবো, অইযিবো কইয়া আবো মনে কয় 2-3 মাসর ভিতরে কমপ্লিট অইতো নায় কাজ। So, office complete কাম শেষ অওয়ার পরে আমরা চাইয়ার ভিডিও করতাম, মানে ভিডিও করতাম। তো আপনারা আমরার লাগি দোয়া করবা, আমরার যাতে কামটা তাড়াতাড়ি কমপ্লিট অই যায়। তো কাম কমপ্লিট অওয়ার পরে আমরা ইনশাল্লাহ একটা ভিডিও বানাইমু, complete office tour করাইমু আপনাইন্তরে। আর সেকেন্ড অইছে গিয়া আমরা বড় ক্যামেরা দি কিতার লাগি ভিডিও করিয়ার না। সো বড় ক্যামেরা আমার আতো, আর বড় ক্যামেরা দিয়া আজকে মানে সিন লইয়ার, কিন্তু মানে দুই একটা জিনিসর মানে আজকে শুটিংগো আওয়ার পরে বুঝা গেছে যে অউ জিনিসটার দরকার বড় ক্যামেরা দি শ্যুট করতে গেলে। সো অউ জিনিসটা ইন্তর অভাবর কারণে হয়তো বড় ক্যামেরার শ্যুট তেমন সুন্দর অইতো নায়। সো আপনারা আমারে মানে কিতা করতা, আমার লাগি দোয়া করবা যাতে এরপরেও কিছু সুন্দর করি করতাম পারি। আর ইনশাল্লাহ মানে আরও দুই তিনটা জিনিস লাগে, অগুন লওয়ার পরে আর সুন্দর কোয়ালিটির ভিডিও আমরা দিমু ইনশাল্লাহ। আর আরেকটা প্রশ্ন যে একটা অইলো গিয়া Q&A video second part কিতার লাগি দিলাম না। So Q&A video second part দিতাম কইছলাম, কিন্তু তেমন মানে কোয়েকশন আছলো না যে কোয়েকশনটা তুলিয়া আমরা মানে একটা ভিডিও বানাইতাম পারমু। আমরা চাইছি আরও কিছু কোয়েকশন জমার পরে আমরা মানে video second part করতাম। তো যদি আপনারা চাইন যে Q&A video second part লাগে, সো আপনারা অউ ভিডিওত বা নেক্সট দুই তিনটা ভিডিওত আপনারা কমেন্ট করতে পারইন, প্রশ্ন করতে পারইন। আপনারার প্রশ্নর উত্তর আমরা নেক্সটে যখন দেখমু যে এনাফ কোয়েকশন অই গেছে, তখন আমরা আরামসে একটা ভিডিও লইয়া আইমু ইনশাল্লাহ। আপনারা কোয়েকশন করইন। আর আরেকটা কথা অইছে কি, আমরা কালকে একটা নাটক আপলোড দিয়ার, রবিবার কালকে, আজকে শনিবার। সো নাটকটা বেশ লম্বা নায় আর বেশ বাট্টিও নায়, অলা লগভগ 20 মিনিট আরি। তো কালকের 7টার সময়, রাত্রে 7টার সময় আইবো নাটকটা। তো নাটকটার ব্যাপারে আমরা বাকি ইনতেন কইবা। সো আপনারা কালকে নাটকর লাগি অপেক্ষাত থাকইন। আর আজকে যেগু শ্যুট করিয়ার এগু ইনশাল্লাহ আমরা আগামী শুক্রবারে ছাড়মু। তো আমরা একটা নাটক আগামীকাল ছাড়া অইবো, ইটাও বউত মজাদার নাটক। বেতালা সুন্দর অইছে, আমরা বুঝাইয়ার, কিন্তু আপনারা কইবা কিলা অইছে নাটকটা। তো এখন আমরা শুটিং কিছু করিলাই, পরে মাতিমু। নাটক তো আমরা বানাই না নি, সো আমরা যেটাও বানাই আমরা মনে করি বউত সুন্দর অইছে। আর আপনারা যে আমরারে কইন সুন্দর অইছে, ভালা লাগছে, তো আমরা নিজে নিজে ফিল করি যে না, হাছাও সুন্দর অওয়ার কারণে আপনারা আমরারে কইতরা সুন্দর অইছে। সো আপনারা কইতরা বানাইয়ার আর বানাইয়া যাইমু ইনশাআল্লাহ, দোয়া রাখবা। আগামীকালকে একটা নাটক আইবো, আপনারা দেখতে পাইবা সন্ধ্যা 7টার সময়। নাটকটা হেলমেটর উপরে বানানি অইছে, এক বিরাট হাসি খুশি আছে নাটকর মধ্যে। নাটক দেখবা আপনারা। আর বর্তমানে আসাম সরকারে আইন করছে, মানে হেলমেট না থাকলে ফাইন করবো 2000 টেকা। বিশেষ করি 2000 টেকা বড় কথা নায়, আপনারা হেলমেট ব্যবহার করবা। আমরা হেলমেট ব্যবহার করতাম না, মানে গাফলতি করতাম। এখন নিজেও চেষ্টা করিয়ার হেলমেট ব্যবহার করার লাগিয়া। সরকারে যা আইনও করের, আমরার সুবিধার লাগি করে, আমরার মানে নিজর সেফটির লাগিয়া। কিন্তু আমরা কিতা করি, ইটার অবহেলা করি, করিয়া ফিনিশিংও আমরাও কষ্ট করি। মানে দুঃখর শিকার অইতে লাগে আমরার, কষ্ট স্বীকার করতে লাগে পিছনে আমরার। আপনারা এক কাজ করবা, সবে হেলমেট ব্যবহার করার ইয়ে করবা। আর আমরার নাটকগু দেখবা, বিশেষ করি শেয়ার করবা। নাটক ইটা বহুত মজার নাটক, বুঝছইন না নি? পুরাটাও হেলমেট নিয়া বানাইছি আমরা। আর উপদেশও আছে, আর হাসি খুশিও আছে। দেখার অনুরোধ রইল। আগামী কাইল সন্ধ্যা 7 ঘটিকার সময়।